హాయ్ అండి, వెల్కమ్ టు సాన్వి డెంటల్. ఈ ఛానల్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే మా ఛానల్ నుంచి రెగ్యులర్గా అప్డేట్స్, నోటిఫికేషన్స్ రావాలంటే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. హాయ్ ఎవ్రీవన్, ఈ వీడియోలో టీత్ గ్రైండింగ్, పళ్ళు కొరకడం వల్ల ఎలాంటి దుష్ప్రభావం ఉంటుందో చెప్పబోతున్నానండి. సాధారణంగా పళ్ళు కొరకడం అనేది చిన్నపిల్లల్లో చూస్తూ ఉంటాము. చిన్నపిల్లల్లో పళ్ళు వచ్చినప్పుడు, అలాగే పాల పళ్ళు ఉన్నప్పుడు, పళ్ళ వరుస సరిగా లేనప్పుడు, ఏదైనా ఫిల్లింగ్ చేయించుకొని హై పాయింట్ ఉన్నప్పుడు, లేక ఏదైనా వామ్ ఇన్ఫెక్షన్ ఉన్నా కూడా పిల్లలు గ్రైండ్ చేయడం జరుగుతూ ఉంటుంది. అలాగే ఎక్స్ట్రెస్ అంటే ఎక్కువ ఒత్తిడి ఉన్న వాళ్ళలో కూడా ఈ టీత్ గ్రైండింగ్ అనేది చూస్తూ ఉంటాము. పెద్దవాళ్ళు అయితే ఎక్కువ స్ట్రెస్ రిలేటెడ్ అంటే ఒత్తిడి వలన, అలాగే ఏవైనా స్టిమ్యులెంట్స్ అంటే కాఫీ, పడుకునే ముందు కాఫీ, ఆల్కహాల్ తాగడం వలన కూడా ఈ టీత్ గ్రైండింగ్ చూస్తూ ఉంటాము. అలాగే కొన్ని వాళ్ళలో యాంటీడిప్రెసెంట్స్ మందులు వేసుకుంటారు. ఈ యాంటీడిప్రెసెంట్స్ మందులు వేసుకున్న వాళ్ళలో కూడా ఈ టీత్ గ్రైండింగ్ అనేది చూస్తూ ఉంటాం. ఈ గ్రైండింగ్ చేయడం వలన మన పన్ను ఫస్ట్ లేయర్ ఎనామిల్ అనేది అరిగిపోతాయి. దీనివల్ల పళ్ళు జువ్వుమని లాగడం, పన్ను లూజ్ అవ్వడం, ఫ్రాక్చర్ అవ్వడం, అలాగే సివియర్ కేసెస్లో పన్ను నొప్పి రావడం కూడా ఉంటుంది. ఇంకా సివియర్ కేసెస్లో మనకి ఈ పళ్ళు అరిగిపోవడం వలన వర్టికల్ డైమెన్షన్ తగ్గిపోతుంది. దీనివలన టీఎంజే డిజార్డర్ వచ్చే ఛాన్సెస్ ఎక్కువగా ఉన్నాయి. ఈ టీఎంజే అంటే టెంపోరో మ్యాండిబులర్ జాయింట్. ఈ టెంపోరో మ్యాండిబులర్ జాయింట్లో ఫేషియల్ మజిల్స్ అంటాము, అంటే ముక్క కండరాలు. ఈ ఫేషియల్ మజిల్స్ అనేవి నోరు తెరవడానికి, అలాగే క్లోజ్ చేయడానికి ఉపయోగపడుతుంది. ఈ వర్టికల్ డైమెన్షన్ టీత్ గ్రైండింగ్ వల్ల తగ్గిపోతుంది. సో ఇప్పుడు ఈ వర్టికల్ డైమెన్షన్ తగ్గడం వలన మన ఫేషియల్ మజిల్స్ అనేవి చాలా ఒత్తిడికి గురవుతూ ఉంటాయి. దీని వలన మన టీఎంజే జాయింట్ అనేది డిస్లొకేట్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి. ఇలాంటి వాళ్ళలో టీఎంజే డిజార్డర్ వచ్చే ఛాన్సెస్ వల్ల ఎక్కువ తలనొప్పి రావడం, అలాగే మైగ్రేన్ రావడం, మెడ నొప్పి రావడం, చెవి నొప్పి రావడం, అలాగే నోరు సరిగా తెరవలేకపోవడం, ఇంకా సివియర్ కేసెస్లో క్లిక్కింగ్ సౌండ్, పొద్దున్న లేవగానే మనకి మజిల్స్ అనేవి సోర్నెస్ అంటే ఇట్లా పట్టుకున్నలాగా అయ్యే ఛాన్సెస్ కూడా ఎక్కువగా ఉంటాయి. సో ఈ గ్రైండింగ్ ఉన్న వాళ్ళు మీ దగ్గరలో ఉన్న దంత వైద్యులను సంప్రదించాలి. అక్కడ డాక్టర్ గారు మీ టీత్ కండిషన్ చూసి పళ్ళు ఎలా ఉన్నాయి దాని ప్రకారం చికిత్స చేస్తారు. ఒకవేళ పళ్ళు అరిగినట్లయితే క్రౌన్స్ ఇవ్వడం, అలాగే రూట్ కెనాల్ ట్రీట్మెంట్ చేయడం, అలాగే మౌత్ గార్డ్స్ ఇస్తారండి. ఈ మౌత్ గార్డ్స్ అనేది ఒక ప్లాస్టిక్ మెటీరియల్ లాంటిది. ఇది మన పళ్ళ ప్రకారం ఒక ప్లాస్టిక్ అనేది మన పళ్ళ లోపల పెడతారు. దీనివల్ల మనకి గార్డ్ అయ్యి పళ్ళు కొరకకుండా ఈ మౌత్ గార్డ్ అనేది చూసుకుంటూ ఉంటుంది. ఒకవేళ మీరు ఒత్తిడికి లోనట్లయితే మెడిటేషన్, యోగా లాంటివి చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.